너는 나의 봄, 나의 모든 계절 숨결마저 내겐 선물이야. 사랑한다는 그 말 모자라지만 매일 너에게 말할게. 너는 나의 이유야. You 이게 내 전부 다른 말 필요 없는 삶의 이유. 너는 내 선물로 와 있으면 그냥 좋아지는 기분. 매일이 거창하진 않아도 가끔씩 우리가 일에 지어서 너무 바빠도 너 먼저 볼게. 다퉈도 자존심 놓을게. 나쁜 것 다툰 것 이건 내게서 별로 중요치 않은 문제. 너